మామూరియా మామూరియా నీ హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఫుల్ సాగ్తో చూడండి. ముందుగా టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. ఈ వీడియోని ఫుల్ సాగ్తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్లో అండ్ ఇన్స్టాలో ఖచ్చితంగా ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాగ్తో వీడియోస్ చూడొచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ నుంచి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ నుంచి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ నుంచి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ నుంచి కట్ చేసుకోండి. సో ప్రతి ఫోటో సేమ్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ నుంచి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఫ్రెండ్స్, వీడియోని చూడటానికి కన్ఫ్యూజ్గా ఉంటుంది, కానీ టూ ఎఫెక్ట్స్తో మొత్తం వీడియోని కంప్లీట్ చేసుకోవచ్చు. సో ఇప్పుడు ఎలా చేయాలో ఇప్పుడు చెప్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ఇక్కడ బీట్ మార్క్ కన్ఫ్యూజ్గా ఉంటుంది. లాస్ట్ వరకు చూడండి, అప్పుడే మీకు క్లియర్గా అర్థమవుతుంది. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటోది దీన్ని సేమ్ పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఇక్కడ 2 ఫొటోస్ గ్యాప్ ఇవ్వండి. సో మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్, సెకండ్, మళ్ళీ థర్డ్ 3 ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ 3 ఫొటోస్ యాడ్ చేసి మళ్ళీ ఇక్కడ మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. సో ఫ్రెండ్స్, ఇక్కడ 3 ఫొటోస్ ఇచ్చి యాడ్ చేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్ని పేస్ట్ చేసుకోవాలి. సో ఇది సేమ్ ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు. సేమ్ ఇలాగే 3 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. సో ఇక్కడ 3 ఫొటోస్ యాడ్ చేసుకున్నారుగా, ఇక్కడ మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఈ చిన్న సైజ్ 2 ఫొటోస్ అండ్ ఒక పెద్ద సైజ్ ఫోటో 3 ఫొటోస్ని పేస్ట్ చేసుకోవాలి. సో ఈ 3 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ ఇక్కడ 2 ఫొటోస్ గ్యాప్ ఇవ్వండి. 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ సేమ్ 3 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 3 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు ఉంటుంది. కానీ ఒకటి ఏంటంటే ఒక ఫోటో ఎఫెక్ట్ ఒక్కొక్క ఫోటోకి మాత్రం యాడ్ చేసుకోకండి, లేదంటే వీడియో కన్ఫ్యూజ్గా కనిపిస్తుంది. సో ఈజీగా రాదు, ఈ క్లియర్గా రాదు. సో లాస్ట్ వరకు సేమ్ ఇలా ప్రతి దానికి 3 ఫొటోస్ యాడ్ చేసుకోవాలి. 2 ఫొటోస్ మధ్యలో గ్యాప్ ఇవ్వాలి, మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో టైమింగ్ చూసుకోండి, టైమింగ్ని చూసి కూడా యాడ్ చేసుకోవచ్చు. సో ఇలా ప్రతి ఫోటోకి సేమ్ ఉంటుంది. సో ఇక్కడ మళ్ళీ 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. ఇక్కడ 22 సెకండ్ ఇక్కడ నుంచి మళ్ళీ కంటిన్యూగా 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఈజీగానే ఉంటుంది, కానీ కన్ఫ్యూజ్ అయితే మాత్రం ఖచ్చితంగా కన్ఫ్యూజ్ చేస్తుంది వీడియో. సో లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం ఫోటోని యాడ్ చేసుకోండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో అన్ని వీడియోస్కి స్కిప్ చేసి చూపిస్తున్నా, కానీ ఈ వీడియో కన్ఫ్యూజ్ అవుతారని లాస్ట్ వరకు ఒక్కొక్క ఫోటోని యాడ్ చేసుకుంటూ చూపిస్తున్నా. సో కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 28 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటో దిగా దీని ఈ ఒక్కటే ఎఫెక్ట్ ఉంటుంది. కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే
సో ఫ్రెండ్స్ ఇప్పుడు యాడ్ చేసుకున్నాం కదా 2 ఫోటోస్. ఆ ఫోటో తర్వాత వచ్చే ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇవ్వండి. మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. సో ఈజీగా ఉంటది వీడియో. కన్‌ఫ్యూజ్ అవ్వకుండా యాడ్ చేసుకుంటే సింపుల్‌గా అయిపోతుంది. కన్‌ఫ్యూజ్ అవుతే మాత్రం కన్‌ఫ్యూజ్ అవుతుంది వీడియో కూడా. సో లాస్ట్ వరకు ఇదే ప్రాసెస్. 2 ఫోటోస్ యాడ్ చేసుకోండి. సో 3 ఫోటోస్ గ్యాప్ ఇవ్వండి. 2 ఫోటోస్ యాడ్ చేసుకోండి. 3 ఫోటోస్ గ్యాప్ ఇవ్వండి. సో ఇలా ప్రతి దానికి సేమ్ ఉంటది. ఈజీగా చేసుకోండి. సో ఇక్కడ 9 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో యాడ్ చేసుకున్నారుగా. ఇప్పుడు మళ్ళీ 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఈ ఫోటో నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. సో ఇది ఈజీ ప్రాసెస్. సింపుల్‌గా లాస్ట్ వరకు చేసుకోండి. సో ప్రతి దానికి సేమ్ 2 ఫోటోస్ యాడ్ చేసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో సింపుల్ ఉంటది. కన్‌ఫ్యూజ్ అవ్వకుండా యాడ్ చేసుకోండి. ఎందుకంటే బిట్ మార్క్స్ సేమ్ ఉంటాయి కాబట్టి కన్‌ఫ్యూజ్ అవుతారని మొత్తం యాడ్ చేసి చూపిస్తున్నా. సో ఇలా ప్రతి దానికి సేమ్ ఉంటది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో కన్‌ఫ్యూజ్ అవ్వకుండా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో చాలామంది చూస్తూనే ఉన్నారు గానీ వీడియోని లైక్ చేస్తలేరు అండ్ వీడియో గురించి కామెంట్ కూడా చేస్తలేరు. ప్లీజ్ నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. వీలైతే మీకు వాట్సాప్ గ్రూప్స్ ఉంటాయిగా, ఆ గ్రూప్స్‌లో షేర్ చేయండి. సో ఇంకా కొంతమందికి రీచ్ అయ్యే అవకాశం ఉంది. సో ఎంతమంది చూస్తే అంత మంచిది. సో తప్పకుండా లాస్ట్ వరకు ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో లాస్ట్ ఇక్కడ 28 సెకండ్, 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.